好看吗？好看。这应该是龙王大人跟小姐。或许是因为活了太久，尘世间的许多事，对于我来说都犹如绯红。有时一辈子只是一瞬，但有时一瞬却是永恒。谢谢你，这一瞬的永恒，我已永藏心底。此地风凉。
么总闷闷不乐的？哦，我知道了，你一定又在偷看画本。是啊，我在看画本。以后不许再看了。对了，你还记得我志远表哥吗？他来京会考，不小心从马上摔下来了，娘把他接到府里休养，说你最细心了，让你去照顾他。是。Cause I don't give a fuck what you say. Yeah, I'ma do shit my way. So you can go kick rocks, I'ma stack bricks up, build what I want to make. Yo, I got a lot of shit to say, so I'ma do this every day. I'll be writing things until I'm fucking buried in my grave. 6 feet deep under, but my body won't decay. Cause my messages are timeless, so they'll put them on display. Oh yeah, I rap with a certainty, I have a sense of urgency. A message for eternity, for everyone internally. I had some people burning me, but now they fucking learn to see I ain't the one to fuck with. Now they looking nervously, and I don't really care what you think of me respectfully. You can kick rocks if you think you're fucking better, see. I will outwork you, turn you to an enemy. Hurt you so bad that you're gonna need some therapy. I got the motherfucking recipe. I've been cooking up hits, I'ma leave a legacy. You'll be looking small when you're standing right next to me. I'm 5'10", bitch, but I'm 10 feet. Cause I don't give a fuck what you say. Yeah, I'ma do shit my way. So you can go kick rocks, I'ma stack bricks up, build what I want to make. Cause I don't give a fuck what you say. Yeah, I'ma do shit my way. So you can go kick rocks, I'ma stack bricks up, build what I want to make. Yeah, I'ma do it my way. Yeah, I'ma do it my way. I can't contain it, I'm coming out with a statement. You really changed, man, all your music and arrangement. You don't know shit, shut your mouth, you can save it. I'm the same dude that got his come up from the basement. 100 songs, 100 weeks, didn't change it. Experiments, development, intelligence, and patience. I'll do it all again, cause I never feel complacent. Let's keep the good vibes, positivity's contagious. I'm never looking back, cause I made a life that's passionate. A college graduate suppressing all his talents, yeah. He found a way to go and change, become an advocate. For taking control of your life, go out and battle. And you think you have a dream, then act on it. Get after it, get out your head and fucking capture it. You got one life to master it. Don't give up on your future, we all start losers. We're all late bloomers, gotta struggle through the sewer. What you say? Yeah, I'ma do shit my way. So you can go kick rocks, I'ma stack bricks up, build what I want to make. Cause I don't give a fuck what you say. Yeah, I'ma do shit my way. So you can go kick rocks, I'ma stack bricks up, build what I want to make. Yeah, I'ma do it my way. Yeah, I'ma do it my way.看来龙王大人是有心事。这酿酒仙子的酒不仅好喝，还有奇效，还可以解醋味儿。龙王大人想娶的是她，但必须娶的是她。不过我此次前来，可要告诉你个更不好的消息。我前几日翻命格簿，正好看到夏侯府今年年底会卷入一起谋逆大案。天子震怒，夏侯府抄家，男为奴，女为娼。那其他人呢？那就要到我藏书阁看看命格簿了。
青青，大人，你回来的正好。我告诉你啊，刚刚这是千钧一发，还好我忠心看守，才解了流萤姐姐一个危机。许知远做了什么？哎，不是他，是那个罗峰阁主，他带了这个东西，要来强绝流萤姐姐元神。紫水阳炎，好眼。非要强绝流萤的元神，责任相碰流萤，做梦！你很清楚，你不是我的对手。龙王，你为何要为一个婢女与我为敌？看吧看吧，你果然说出心里话了，打心底里瞧不起婢女，拿婢女的命不当回事。擅闯罗峰阁本该打散元神，我已饶你不死。那你让我做你的婢女，还封我法力，让我去那个又湿又黑又冷的千里川练歌呢。你五音不全，在那里欢唱可以不扰人。那你故意把我画成大花脸是怎样？觉得我们婢女不需要颜面，没有自尊啊？可本座已经重新帮你画好了桃花妆。这冰块一样的罗峰阁主，跟小鸟妖斗嘴，太怪了。那你动不动就罚我不准用膳，意图使我身体虚弱，让我生病，让我……你整日活蹦乱跳，还有力气逃跑，这也叫虚弱？
你们继续。罗峰阁阁主难得说这么多话。你毁了子水扬言。我要让你知道，刘盈是我的人，你不许碰他一根汗毛。就是，你不能碰刘盈姐姐一根汗毛。那，你跟夏侯雪带回夏侯雪元神，是为了刘盈不被封入天王。刘盈才是我心中最重要的人。你放弃千年飞升良机，守护夏侯雪，确实为了刘盈。不要说与罗峰阁，就算与整个天庭为敌，我也会护他周全。想补天王，你自己想别的办法吧。哼！你真的是人模人样的坏心肠，自私恐怖。青青，他如此大胆，我为何竟不生气？刘莹，嫁给我表哥有什么不好的呀？小姐，我只是个丫鬟，配不上表少爷。你放心吧，爹已经决定收你为义女了，你到时候就以夏侯府二小姐的身份嫁过去，也算是门当户对了。而且你嫁过去的话，算是原配正房。小姐，怎么了？我想永远陪着小姐。刘莹，刘莹，你是不是希望小姐开心？只要你嫁给许知远，小姐和我都会开心。你放心，到时候我一定把你的婚礼办得热热闹闹、风风光光的。此外，我给你安排了一个陪嫁丫鬟。进来。刘莹姐姐好，我叫青青。你身上好香啊！青青你好。夏侯府的结束就快到了，年底这一大家子都会消失。夏侯雪出事了，有什么办法可以让刘盈躲过此劫？此人命格能逢凶化吉，望妻因子一甲子。刘盈若是能嫁给他，定能寿终正寝。许知远，今后只能让他替我照顾你了。罗大人，你真的希望我嫁给表少爷吗？这么做是为你好。可我觉得不好。他是个好人，他喜欢你。那又如何？只有两情相悦，才可以成亲的。感情可以慢慢培养。培养。
不用劝我了。这件事儿，谁也做不了我的主。谁说我不要我们的回忆了？我只是想你无忧无虑的过一生。星玄月，你快看，好美啊！以此星玄为证，这是我送你的定情。那些我带给你的开心与甜蜜，那些只有我和你知道的事，你从此就忘了吗？就让我一个人永远记住。你只要记得，那些你认为的快乐且美好的回忆，都是他给你的。你不爱吃，我来吧。可我记得你也不爱吃榴莲酥呀，为何要跟我抢？我吃了，你就有小纸扇了。那日我赠你的漫天流影，此生只给你一人。小刘莹，等你醒来之后，你就会答应嫁给他了。你记住，他最喜欢吃糖炒栗子，必须是长安大街的那家，一次最好买2袋，不然不够吃，还得再跑一趟。他最喜欢看落花。每次看这一地落红，他都能发呆老半天。他怎么知道？记得随时给他加件披风。I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. Everything I do so instinctive and so passionate. Every word I move so descriptive like an adjective. I got a vendetta against people who patented being negative when you should be getting after it. I got facts over tracks, this and that. Spitting slow, spitting fast. I could roast, I could gas. Think I'm okay at last, but I don't know it. 刘莹姐姐，你真的对龙王大人一点印象都没有？
明明以前没有见过，但是总有种似曾相识的感觉。新璇珏，我是不是跟一个重要的人约定过？在这个时候，
们打个赌，若3日之内再出现这般星玄玉，你就要送我一个定情物。3日之内。刘莹，你想起来了吗？不能让他想起来。如果没有出现星玄月呢？那我们就一起学习人间的亲吻。为什么流泪了？
渣。哎，你说的真的一点没错，刘英姐姐真的认床呢。她没有自己的枕头被子，在新房的新床上怎么都睡不着，所以我偷偷来帮她拿。她的东西都没收走吗？夏侯夫人说了，这丫鬟房里啊都是些不值钱的东西，除了新娘身上的首饰，其他的都不带走，全部买新的。他们人类啊还真是不懂得惜物呢。哎，我就不跟你说了，我把被子拿过去。等等，刘英有一幅画，你可知她放在哪儿？画没看到啊，她可能丢了吧。有可能她拿到新房去了，我去帮你找找吗？丢了也好，是我自己把它弄丢了。娘子，这是南阳来的榴莲果做的，味道极好。榴莲酥味道好。我吃栗子糕就好。你不爱吃，我来吧。我怎么记得我俩都不爱吃榴莲呢？娘子，娘子，这里。娘子，娘子，在看什么？我也不知道，我总感觉有人在叹息。唉，你怎么了？桂花糕你们都没吃，真的挺可惜的。我们不吃，不正好便宜你了吗？来，谢谢刘英姐姐。
在追女人的时候呢，就像是战场上的大将军，等追到手成了亲，他们就卸甲归田，就像变了一个人，所以是2个人。早知道这样，我就晚点成亲了。看来回忆能骗人，这感觉却骗不了人。我挺想知道，前世尽忘是什么感觉？没有牵绊，感觉很好。是吗？星君若有兴趣，我可赠您一杯8类饮。哦，不，这天上地下有任何疑难杂事都要来我藏书阁找答案。我要是什么都忘了，哪能帮你查找往事？有劳星君。小事。这千万年的往事，我是没法都记的。不过我习惯将天界大事编年为记。你当年之事，应该也记下了。天孤星擅离职守，被罚除去天将之位，抽出一节肋骨制成琵琶，常年相伴，以忏其罪。自愿喝下8类饮，断前衣，忘前尘，驻守罗峰阁3000年。就只1夜，我为何会擅离职守？奇怪，子安当时的细节竟不见了。可有他人查过此事？不记得。不过依阁主性格，绝不可能轻易擅离职守。当年之事，定有蹊跷啊。不如，我就赠你漫天流萤。他人呢？I'm changing who I am. I'm making a new plan, rearranging my life, and I won't look back ever again. Yeah, you ain't see me activated. You better hope that you never see me agitated. I think about my actions, plan them out, evaluated. That's how I end up on the top, man, I'm calculated. My mind's a weapon, my body is the engine. I'm never second guessing, I just do what I was destined. Cause I feel I got the blessing, persistence and obsession. That's how you keep progressing, I already learned that lesson, yeah. I'm changing who I am. I'm making a new plan, rearranging my life, and I won't look back ever again. You can't stop what's moving. You can't stop what's moving. I'm changing my life, and I won't look back ever again. No fear, see clear, you deserve to be great. I know it feels like things get in your way. Push through those walls and the others will fall. Sit up, stand tall, you can get through it all. I need some energy, anxiety's no friend to me. I have a short memory, I don't really remember things. That's how I move on, that's how I stay strong. A new day's on, I'll keep moving right along. And I feel like the pain in the past, it needs to stay in the past. You gotta take off the cast, I wanna feel
底把什么重要的东西忘在这儿了？我怎么一点都想不起来了？相公，你是相公吧？为什么我看不清你？我是，但这只是梦。你在梦里。梦里，只有在梦里，我才能感觉到相公一点都没变吗？当然没有变，我就知道你没有变。那种只有你在身边才有的感觉，没有变。我既以身相许，自是永世不变。你永远都是我的小柳叶。相公，自从成亲以后，你就再也没有这么跟我说过话。我还以为你忘记曾经管我叫小刘莹了呢。小刘莹，我怎么可能会忘呢？这一切我都记得。你看，是否只会寻觅着你？忘了所有烟云，圆缺或是阴晴，都只为了你。这缘似一场花雨，眉目缱绻中哭泣，指尖的瞬息，使得你一颗泪滴。若望穿的涟漪随我行，是否只会？相公，会不会等我醒来以后，你就又会变回去，变得跟我相敬如宾？人都是会变的，只是在你梦中，我永远都是你记忆中的模样。那既然是在我的梦中，那我说什么就是什么啦。凡你所愿，无不遵从。那我怕我是不想醒来。我也愿意千年连理，为了此梦不醒。回眸不是离去，自己为你在心上听起，这一生
续期流萤，克贤内则，书得含章，聪睿柔仪。这个许知远还真的一举考中状元，任五品翰林院编修，还帮流萤姐姐请封诰命。谢皇上。谢皇上。只是姑爷当官后，我吃好了，人更严肃了。娘子慢用。对流萤姐姐好是好，对，这叫什么啊？相敬如宾。还好不是冰块的冰，还不如冰块呢。夏侯府被人举报，与蒙毅的镇南王来往密切。天子震怒，一道圣旨下令抄了夏侯府。冤枉！冤枉！少废话！放开我！只有夏侯雪一个人被龙王给救走了。吃点东西吧。你为何不救我爹娘？一夜之间，我便家破人亡。当初要嫁给你的时候，他们就说过你是妖物，会给夏侯家带来不幸。可是我不信，事实果真如此。我夏侯家一向安宁平静，是你来了之后才发生这样的劫难。我真的好愚蠢，为什么没有听他们的话？现在我连后悔都来不及了。夫人，怎么样了？夏侯大人现在关押牢中，夏侯夫人听说要被流放塞北，表妹更是不知所踪。怎么会这样？那你能不能救救他们？夏侯府现在卷入的是谋逆大案，恐怕……可我们不能坐视不管呀！求夫君想想办法。翰林院刘太守是我恩师，等我私下问问他吧。多谢。我还担心一件事，听闻表妹夫并非凡人，而是一种龙妖，有可能表妹已经被他害死了。龙王大人绝对不会害小姐的。众人都说，就是这只龙妖给夏侯府带来的厄运。可龙王大人是好人，他很善良的，即便没有人相信他，但是我愿意相信他。夏流萤，这人间只有你一人相信我。大人，龙王，大姑爷命人送来这封信，说是能证明夏侯大人的清白。怎么样？有了这个，便好办多了。夏侯家总算免于死罪，不过你出手干预人间之事，恐怕有违天条。星君不说，又有何人知？你与夏侯雪有夫妻之名，却无夫妻之实。你用法术化枝叶为人身，假作夏侯雪夫婿，恐怕有违你与罗峰阁主之约啊！我对他并无情意，只能护他平安，给不了更多了。龙王大人修炼1000年，却被情字所困，到时只怕情劫难逃啊！若这真是我的劫难，我甘之如饴。哎，你少喝点儿，这是天仙醉。就怕不醉，
君大人好。流云姐姐前几日有点不舒服，今日叫了郎中，这才发现她已经有2个月的身孕了。龙王，你何时与龙王大人如此相熟了？还有，你额上的流星痕都没空管了吧？别提了。为了去掉流星痕，我去那个罗峰阁偷琵琶，我太惨了。哦，你见过雪千寻了？别提这个名字啊！千万别提，千万别提！我听不得，他就是个大坏蛋。哎，对了，我还有事，我先走了啊。相公，我给你带了你最爱吃的榴莲酥。谢谢夫人。夫人，希望我们这胎能一举得男。我从来都不知道，原来人的一生可以这般漫长，漫长到像是一种慢性的煎熬。送你嫁与他人，看你怀孕生子。夫人也尝尝。好吃吗？我原以为只要你过得幸福，我便会安心，耐心等待这一切过去，再与你重逢。可我没有想到，1000年的雷劫都没有这般痛苦难熬。不知要到何时，我们才能完成当初的约定。我还有事，你早点回去休息吧。阁主，不能再一直用自己的灵力修补天网裂缝了。难道任由天网中的魔晶逃离吗？流萤如今有孕在身，她夫婿以外派为官，护妻命格无法作用。女人若是难产，这参汤夫人一口也喝不下呀！夫人，你快醒醒吧！这样下去，恐怕无法母子均安。这许大人不在，这马上就要生了，留母还是留子啊？呸！你给我下去！你们都给我下去！快走！小流萤，千万别睡。
姐姐是不是体力不支晕倒了呀？你也不能一直用灵力守护她的元神啊，那灵力总有用完的时候。哎，这可怎么办呢？这房间内天地灵气循环，不可能生不出。会不会是罗风阁的人故意演我？罗风阁。果然有人懂我，必须分身前去。龙王，你唤出那代化身便会灵力大减，若是受伤会伤及元神。我可以伤，刘英不能死。时辰差不多了，这元神在莲花宝盒之中，冰心仙子还不打开？不急，等那女人流干了血，罗风阁使者会传回消息，到时再开启宝盒。尉迟龙颜，竟敢擅闯！把元神给我！